ករណាខ្ញុំបាទក្រិត្យាសូមថ្វាយបង្គំព្រះថេរានុថេរៈទាំងអស់ក្នុងសកលលោកនិងជម្រាបសួរបងប្អូនជនរួមជាតិជាទីគោរពនិងជាទីមេត្រីរាប់អានស្ថានភាពក្នុងស្រុកវិវត្តទៅមិនតាមអ្វីដែលខ្មោចគណបកប្រឆាំងសង្គ្រោះចោលនិងខ្មែរអ្នកជាដែលមិនព្រមទទួលយករបបដេរីឆានកុម្មុយនីស្តចិនយួននិយមរបបបនអាយ៉ងហ៊ុនសែនគិតឬសង្ឃឹមនោះឡើយព្រោះពួកបនអាយ៉ងដេរីឆានកាន់តែបង្កើនសកម្មភាពដេរីឆានរបស់វាកាន់តែខ្លាំងប្រឆាំងនឹងអ្វីដែលពួកវាហៅថាជាអំពើខុសច្បាប់មានទោសដល់ត្រូវជាប់ពន្ធនាគារនិងអ្វីដែលពួកវាហៅថាជាអំពើពានវាំងគឺឲ្យតែខ្មែរណាដែលមិនទៅបោះឆ្នោតគិតវេះដោយប្រការណាក្តីនឹងត្រូវចោទថាខុសច្បាប់ពោលគឺខុសនឹងច្បាប់ដេរីឆានរបស់ពួកវាដែលវាបង្កើតភ្លាមដាក់លើស្មារតីប្រជាពលរដ្ឋភ្លាមដើម្បីតម្រូវតាមបំណងបង្គ្រប់ទឹករបស់វាហើយដើម្បីបង្ហាញថាពួកវាជាអ្នកការពាររាជបល្ល័ង្កយ៉ាងប្រុសប្រាជ្ញនោះពួកវាចោទអតីតប្រធានលាលែងនៃគណៈបក្សសង្គ្រោះចោលដែលសរសេរលិខិតទៅស្នើព្រះមហាក្សត្រទីមុងគុំអោយអំពាវនាវឲ្យប្រជាពលរដ្ឋទៅបោះឆ្នោតថាជាអំពើពៀនវាំងទៅវិញតែគេនៅចាំថាកាលពីនាយកខ្វាងបង្ខំឲ្យស្ដេចផែនស្កទីមុងយោងតែខ្លួនរស់ក្រោមឥទ្ធិពលដុល្លាររបស់នាយកខ្វាងចុះហត្ថលេខាលើសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ដោយគំរាមថានឹងរំលាយរាជាណាចក្រចេញដាក់របបសាធារណរដ្ឋជំនួសវិញបើព្រះអង្គមិនព្រមធ្វើតាមវានោះនាយកខ្វាងមិនត្រឹមតែត្រូវមានទោសពានវាំងប៉ុណ្ណោះទេគឺមានទោសពានព្រះរាជាណាចក្រទាំងមូលតែម្ដងគឺបើតាមច្បាប់រដ្ឋធម្មនុញ្ញឆ្នាំ1993អំពើនេះជាការប្រមាថព្រះមហាក្សត្រជាក់ស្ដែងត្រូវផ្ដន់ទាសទោសឲ្យជាប់គុកផងក្រោមការចោទប្រកាន់ថាជាការប៉ុនប៉ងរំលំរាជាណាចក្រគឺក្បត់ព្រះរាជាណាចក្រកម្ពុជាគឺក្បត់ជាតិសូមបងប្អូនប្រជាពលរដ្ឋស្ដាប់សម្ដីនាយកខ្វាងឡើងវិញជុំវិញរឿងនេះហើយកុំភ្លេចនាំគ្នាផ្ដន់ទាសទោសជននេះផងគាត់កាន់អំណាចផ្ដាច់ការជាក់ស្ដែងមានទាំងមេតិហ៊ានមេប៉ូលីសមេ PM លើកទាំងដៃលើកទាំងជើងគ្រប់គ្រងដូច្នេះតើមាននរណាម្នាក់ហ៊ានតវ៉ាប្រឆាំងទេរហូតមកដល់ថ្ងៃនេះអំពើរំលោភសិទ្ធិរំលោភយកដីធ្លីប្រជាពលរដ្ឋនិទានភាពនៃអំពើអក្រតកម្មក្លាយជារឿងធម្មតាអំពើពុករលួយជាប្រព័ន្ធក៏ក្លាយជារឿងធម្មតាការបង្ក្រាបប្រជាពលរដ្ឋតវ៉ាមតិដោយលៀបពណ៌ថាជាបដិវត្តពណ៌ខ្លាយជារឿងធម្មតាការរំលាយគណៈបកប្រឆាំងធំបានតាមចិត្តមេក្រមីដឹកនាំក៏ខ្លាយជារឿងធម្មតាការបញ្ចូលសត្វកើតរោគនិងបន្លែមានជាតិគីមីនិងស្រាពុលពីប្រទេសយួនពេញផ្ទៃប្រទេសឲ្យប្រជាពលរដ្ឋទិញហូបខ្លាយជារឿងធម្មតាពិសេសជាងនេះទៅទៀតគឺការដែលក្រសួង3គឺក្រសួងមហាផ្ទៃក្រសួងព័ត៌មានក្រសួងទូរគមនាគមន៍សហការគ្នាបញ្ចេញច្បាប់ស្តុបសិទ្ធិសេរីភាពបញ្ចេញមតិ
ตามอันตรบันดาลทำไมทำไมนี่ระบบประชาปรอดที่ทำไมมาดองเตี้ยกระทรวงจังใบรมลบเลือสถิเสรีเทียบบัญชิมาเตะบัญชิโยบาลระบบประชาปรอดขมายย่างสันทบขนงเลธากาเปียสันดับถนอมสังคมนังกาเปียตุบตุลนังกาปะปอดอลประชาธิปไตยในกัมพูชีนอนามันดังทาระบบมาเฟียอายังฮุนเซนกงปงแต่พียิมสำหรับประชาธิปไตยในกัมพูชีตาเอาไว้คลาสเตอร์ได้บัญชีอัมพีกาพียิมสำหรับประชาธิปไตยปีสำนักระบบมาเฟียอายังฮุนเซนุปฏิวัติกาชุกบันบังฮานอัมพีสารจิตปีลระบบบกลฮุนเซนนังประชาธิปไตยบัดก้มมณีปฏิการระบบกอดโดยจัดตกประเจตทปไตยนี้หาเจี๊ยประเจตทปไตยก่อแวะคือเจาะก่อประเจตปวดรัดยกถือวัยไอ้กับชีเยี่ยมสำหรับประเจตทปไตยปัจจุบันคือจับดามปีการรุมลบสถิเสรีเพียประเจตปวดรัดรุมลบสถินโยบายระบบคณะปะนโยบายโดยรุมเละคณะปะสังกุลเจ้าเจ้ามันเอาเงินสถิโจร่วมบอชนอดក្នុងថ្ងៃទី29កក្កដា2018រំលោភចាំងសិទ្ធិប្រជាពលរដ្ឋក្នុងការទៅបោះឆ្នោតឬមិនទៅបោះឆ្នោតមិនអនុញ្ញាតឲ្យមានកោចោបអភិក្រិតពិតប្រកបគឺមិនអនុញ្ញាតឲ្យមានសមភាពក្នុងការប្រកួតប្រជែងយកសញ្ញកឆ្នោតជន់ឈ្លីឆន្ទៈប្រជាពលរដ្ឋក្នុងការជ្រើសរើសមេដឹកនាំប្រទេសបិទសារព័ត៌មានឯករាជ្យដើម្បីបិទបាំងអំពើប្រៃផ្សាយយំខ្នងរបស់ខ្លួនមកលើប្រជាពលរដ្ឋខ្មែរពួកម៉ាហ្វៀអាយ៉ងហ៊ុនសែនកំពុងតែរកគ្រប់មធ្យោបាយជំរុញនិងលើកទឹកចិត្តប្រជាពលរដ្ឋឲ្យទៅបោះឆ្នោតដោយផ្ដល់អំណោយផងដោយសន្យាផ្ដល់ប្រាក់រាប់ម៉ឺនរៀលដល់ស្ត្រីដែលនឹងសម្រាលកូនផងនិងដោយទទួលស្គាល់ថាការមិនទៅបោះឆ្នោតมันข้อฉบับทีហើយក៏មិនមែនជាករណីកិច្ចរបស់ប្រជាពលរដ្ឋដែរព្រោះគ្មានមាត្រាណានៃច្បាប់រដ្ឋធម្មនុញ្ញឆ្នាំ1993ចែងអំពីរឿងនេះឡើយតើមាននរណាខ្លះដែលខ្វាក់ភ្នែកមើលមិនឃើញថាពួកម៉ាហ្វៀអាយ៉ងហ៊ុនសែនរៀបចំធ្វើការបោះឆ្នោតជីកសេះលែងដៃយកឈ្នះយ៉ាងរំភើយដោយគ្មានគូប្រជែងស័ក្តិសមនឹងខ្លួននោះតាណូណាមិនដឹងថាទង្វើបែបនេះគឺដើម្បីតែបន្តអំណាចបានមួយអាណត្តិទៀតដើម្បីរក្សាអភ័យឯកសិទ្ធិដែលពួកខ្លួនប្លន់បាននោះតាណូណាមិនដឹងថាទោះប្រជាពលរដ្ឋទៅបោះឆ្នោតឬធ្វើពហិការមិនទៅបោះឆ្នោតបនម៉ាហ្វៀអាយ៉ងហ៊ុនសែនក៏នៅតែធ្វើការបោះឆ្នោតដោយគ្មានវត្តមានរបស់គណៈបក្សសង្គ្រោះចោលដដែលព្រោះវាជាការចាំបាច់ក្នុងការរក្សាអំណាចយ៉ាងស្វិតស្វាញដោយឆ្លើងទៀមរបស់ពួកខ្លួននោះតើពួកនេះមានសតិដឹងថាទង្វើមុខក្រាស់ខ្មឹករបស់ខ្លួនជាទង្វើរបស់សត្វឆ្លើងជញ្ជក់ឈាមប្រជាជាតិខ្មែរឲ្យខ្សោះអស់ឬទេបើគ្មានសតិដឹងទេសូមចាំមើលទៅថាតើប្រជាពលរដ្ឋខ្មែរហ៊ានធ្វើពហិការមិនទៅបោះឆ្នោតឬអត់ហើយកុំសើភ័យខ្លាចពួកគាត់មិនទៅបោះឆ្នោតមានចំនួនលើសលប់ហួសពីការអញ្ចឹងຕົកនោះពេកបើខ្លួនជឿជាក់ថាពួកខ្លួនខ្លាំងដូចជានាយកជាបុរសខ្លាំងតែជាមួយខ្មែរគ្នាឯងតែអពពងនៅមុខចៅយួនឆ្លៀងពីនោះស្របនឹងគំនិតធ្វើពហិការដែលបដិវត្តការជួបបានអំពាវនាវដល់ប្រជាពលរដ្ឋតាំងពីច្រើនឆ្នាំមកហើយពួកសមាជិកខ្លឹមៗរបស់ខ្មោចគណៈបក្សសង្គ្រោះចៅមានសំរងស៊ីអេងឆៃអៀងនិងយ៉ាងពេញរិទ្ធកំពុងតែជំរុញនិងលើកទឹកចិត្តប្រជាពលរដ្ឋកុំឲ្យទៅបោះឆ្នោតទោះជាមានការបំភ័យឬគំរាមកំហែងពីអាជ្ញាធររបស់បុរសខ្លាំងយ៉ាងណាក្តីដោយមិនភ្លេចបញ្ជាក់ពីមូលហេតុអវត្តមានរបស់គណៈបក្សសង្គ្រោះចៅក្នុងថ្ងៃបោះឆ្នោតជានិច្ចដោយនិយាយថារដ្ឋអំណាចម៉ាហ្វៀអាយ៉ងហ៊ុនសែនកំពុងតែជន់ឈ្លីលើឆន្ទៈប្រជាពលរដ្ឋក៏ប៉ុន្តែសំរងស៊ីអេងឆៃអៀងនិងយ៉ាងពេញរិទ្ធភ្លេចឈឹងថាខ្លួនធ្លាប់បានជន់ឈ្លីឆន្ទៈប្រជាពលរដ្ឋដោយចូលខ្លួនទៅក្នុងសភាចោត
ตอร์สหายสมอนจะมวยปวดเจ้าขนมคายกะกระดาฉน้ำปีปอนดอกบุญขนมเละอัดจมเรือนึ่งเลิกก่อมปุ๊บวับทอซอนตนีกรอมโปงบรอคลังนุพ่องหมกดอลเปลนี่ตาโนนามันดังถาบอนมาเฟียอย่างหนแสนกลายอ่องเกี่ยมอมนัดตาโนนามันดังถาไม่ดังนอมเลียเลงกันหน้าป่าสังกูจีดดักไดมนุกขมายตึกตุบจึงใครปะเจ้ากันอำนาจกนงเนียมกาบ่งรูปบ่งรุมจีดนั่งเปียสลาวถามันตุกขมายนาจีสเตอร์นุกสารจีดจีปะนโยบายยกสดายทัวจิขายดำใบสันต้อมประชีพรอดอ้อยสังงมขนงอำนาจระบอกล้วนโดยเจกณะปะประชีจนกัมพูชีหายสารจิตจีปะนโยบายยกสดายทัวจิขายดำใบชงตะกระดับอำนาจโดยเจกณะปะสังกุโรเจ้าสดแต่เจี๊ยสารจิตระบอกจนได้ปรารถนากันอำนาจดำใบประโยชน์ส่วนตัวมันตกพอลประย่อยประชีจิตเลืออำบังกบาลครุนเตปรัวคณะปะประชีชนกัมพูชีกมีนเจตนาพลาปโดระบบกรุกรองระบบครุนเตไอคณะปะประชังสังกุจิตมีนตรมใส่เจตนาพลาปโดไม่ดักนมปัจจบันปนนกได้เรียกสาตุกระบบริจินยมสักกะเดพุ่มไอยองยุนดอนไดตาประชีจิตขมายเทือทัวอย่างนะบาประชีจิตเตรประชมนึ่งอำนาจบัญกาได้นักดักนอมปราใต้อำเภอหังสาโคเคยไปใส่ดำใบกระดับอำนาจมุ้ยอันเหลือหายมุ้ยอันเหลือทีกือไปเหลือขณะปัดตุบเชิงไกรตามระยะก้าบอชนาทดำใบทัวอ่อยเมียนก้าพลาประดูนุกนองปาริบัติปัจจุบันนี้ปาริบัติกาชุกมันโยกก้าบอชนาทจะมูลฐานดำใบทัวก้าพลาประดูไล่ปนแต่กาบาบาโดยอาหังสาตามระยะกาทเวเปหิกามันจะบอชนาวขนมไงตีมาภัยประบวนกะกระดาข้างมกเปหิกาเจสุนมีตู้จังโปรตีดำใบทเวอ้อยกาบอชนาวระบบบอนมาเซียอายองหอนแสนเล่งเมียนในสำหรับประชิดจิตขมายขมียนกลัมสาขมียนประหยัดบ่มพลานทวิกาจิตหนึ่งเปิลเวลีระบบประชิดปรอดขนมโกดายกมายงงเงิดกระยำนายได้จุ่มเปะจันวนเกาะนึ่งได้เนื้อตะเชี่ยกันเจียวนได้ไหลจีปิเสดำใบอ้อยสหกุมอันตรายจิตนึ่งองค์การสหประชาชาติตุตุสโกชันเตะประชาปรดขมายขนมการรมดอมีตโตประเทศกัมพูชีปีน้ำอนานิคมและมกรบอยุนได้ยกรถอำนาจระบบปุ่มมาเฟียอายองเวียทว่าจิตจังตัดตึงก้อดอลประชิดจิตขมายมีเนติเทียนลงงงคลายมวยจำนวนถ้ายื่นอ้างแต่เมียนมอดแก่แต่ถ้าเนื้อแต่กระสรกมันเคยทว่าไว้ในขนมสรกอ้อยที่สกอลมุกสกอลมอดจะบาดหลอดซอกมันเคยบานประโยชน์โดยปุ่กขณะปะพองจนจังนิชบาเชียนเนื้อความโตรปุ่กขณะปะแสงพักกับมุกนั่งมันตอนยุลถ้าปฏิวัติกาชุกมันเหมือนเจคณะปะเตคือจีปะเดวัตอหังซาจีเวียงกาบัดบังชีวิตมนุษย์เจียจีอัตเตปารมาดำใบทเวอเมียนกาพลัดพโดระบบรายการเจงปีกัมพูชีนั่งดำใบรมเลยอันนานิคมจอยวนปีกัมพูชีพองเยื่อบานอันตรงพลังเจียดในประเทศบรอดขนงสรกนั่งกลางสรกอ่อยเพี้ยล้างจีวิจจะเมียนเฮยហើយយើងក៏នៅរួមចាំមើលប្រតិកម្មរបស់ប្រលឹងទាំងនោះនៅថ្ងៃទី29កក្កដាខាងមុខផងដែរមុននឹងបន្តសកម្មភាពកោះរំលើងរបស់ផ្ដាច់ការអន្តរធិយជាស្ថាពរបានសូមគុំភ្លេចថាបដិវត្តកាឈូកជានិមិត្តរូបនៃការចូលរួមរបស់ប្រជាពលរដ្ឋគ្រប់និន្នាការនយោបាយគ្រប់ស្រទាប់សង្គមទាំងប្រុសទាំងស្រីទាំងក្មេងទាំងចាស់ទាំងក្រហមទាំងបបជិតដើម្បីធ្វើឲ្យមានការផ្លាស់ប្ដូររបបដោយមានក្រមប្រកាសជាតិអន្តរការជាអ្នកសម្របសម្រួលសកម្មភាពនានានិងជាអ្នករៀបចំប្រទេសឡើងវិញក្នុងរយៈពេលអន្តរការមុននឹងប្រគល់ភារកិច្ចទៅឲ្យរដ្ឋាភិបាលស្របច្បាប់ក្រោយការធ្វើប្រជាមតិជ្រើសរើសរបបនិងក្រោយការបោះឆ្នោតជាសកលត្រឹមត្រូវសុក្រិត
โดยตำลาเพียบนั่งยติถั่วในไกรสรกยื่นทวีกาจิกรมจิปุจรัญชนะมองหายหายยื่นนบันตอตะมกเทียดระโคตบานจกใจเจียสถาโปเรื่องมวยเทียดได้จีเรื่องคืออาจับอารมณ์นุคือเรื่องได้เมปะสังครุจีดเลียแหลงสมอ้อยปริจิปุรัตกุมตะบอชนาวดปลุกจิกาปอชนาวดคลายคลายผู้เนี่ยกลมโตกับน้องเนี่ยบันโตบันต่อไอ้ผู้เนี่ยปวดมีนข้างลูกเสรีก็เจ๊แต่บันโตบันต่อตัวได้จำไหนปฏิวัติการชุบมันโยธาการบอชนาวดในไงที่มาเผยประมุ่นกักดาข้างมุกจิกาบอชนาวดคลายคลายนุ่เต้ปลุกจิกาบอชนาวดเจ๊ได้ปุ๊บปุ๊บอัดคลายคลายเต้แต่วิจิกาบอชนาวดบอกประโดยบ่มเปลี่ยนชันตะประชาปรัตโดยฉะนั้นគេมันกู้หากาบอชนอนี้ถ้าที่กาบอชนอดไกลๆติแต่กู้ได้หาถ้ากาบอชนอดบอกประหรือที่กาบอชนอดสำหรับชันตะประชาปรัตวิ่งตึบสองบอชนอดเจอมวยนังเทียตะกอยวนนังจันเจ้าเฉลียนเปลี่ยนตึกไหนกู้เธอเอาพวกเวียนเมียนอำนาจบันต่อสำหรับปุยขมายหนึ่งกันกับโปรตีนขมายดอยสลบจบับขยมบาทปูจอลในปะในวัดกาชุกส้มจมเรียบซัวบองพอนชวนรวมจิตได้สลับวิทยุปะในวัดกาชุกต่างขนมสลบต่างกลายสลบเจกาตามดานปฏิกาจิตหนึ่งอันตรจิตแต่เต่าสถานการณ์ในกัมพูชีทีมวยในอันตรจิตក្រោយពីលោកកឹមជុងឆុលបានជួបលោកម៉ៃផំភីអូនិងលោកត្រាំនៅសហរដ្ឋអាមេរិកមកជំនួបរវាងលោកត្រាំនិងលោកកឹមជុងអ៊ុនកើតមានឡើងវិញនៅសិង្ហបុរីថ្ងៃទី12មិថុនា2018អ្នកនយោបាយសហរដ្ឋអាមេរិកបកប្រជាធិបតេយ្យពុំបានបង្ហាញការរីករាយក្នុងក្តីសង្ឃឹមនៃជំនួបនេះទេសូមបញ្ជាក់ដែរថាជំនួបរវាងលោកត្រាំនិងលោកកឹមចុងអ៊ុនកើតមានក្នុងបរិបទនៃបញ្ហាពាណិជ្ជកម្មពិភពលោកដែលកើតមកពីបញ្ហាដ៏ចម្រូងចម្រាសរវាងសហរដ្ឋអាមេរិកកាណាដាមិចស៊ិកចិនអឺរ៉ុបឡាកាណាដានិងមិចស៊ិកបានប្តឹងតបតោសហរដ្ឋអាមេរិកវិញទៅអង្គការពាណិជ្ជកម្មពិភពលោក OMC ឬ WTO ពីរឿងដែលសហរដ្ឋអាមេរិកដំឡើងពន្ធលើដែកថែប 25% និងពន្ធលើអាលុយមីញ៉ូម 10% លើការនាំចូលទំនិញទាំងនេះមកក្នុងសហរដ្ឋអាមេរិកសូមបញ្ជាក់ផងដែរថានៅសហរដ្ឋអាមេរិកកំណើនការងារខែឧសភា2018នេះមានជាង220,000ការងារហើយធ្វើឲ្យស្ថិតិនៃជនជាតិអាមេរិកាំងខ្វះការងារចុះមកត្រឹម 3.8% នៅអេស្ប៉ាញបញ្ហាពុករលួយបានធ្វើឲ្យលោកម៉ារីយ៉ាណូរ៉ាហូយខ្ទាតពីតំណែងហើយជំនួសជារដ្ឋមន្ត្រីទី1នៃប្រទេសអេស្ប៉ាញវិញដោយលោកពេដ្រូសង់សេសក្រោយពីមានការបោះឆ្នោតដកសេចក្តីទុកចិត្តពីលោកម៉ារីយ៉ាណូរ៉ាហូយនៃសភាអេស្ប៉ាញមកនៅកម្ពុជាមានបញ្ហាច្រើនណាស់ដែលអាចធ្វើឲ្យរបបអាខ្វាក់ជនផ្លាច់ការហ៊ុនសែនត្រូវខ្ទាតចេញពីកម្ពុជានិងចុះចេញពីតំណែងជាពំរួចបើប្រជាជាតិខ្មែរគេខ្លាចជាពលរដ្ឋជាមនុស្សជាតិចេះដឹងតែអ្វីៗទាំងអស់បច្ចុប្បន្ននេះទាំងច្បាប់ទាំងអំណាចលក្ខគឺរបបអាខ្វាក់ធ្វើដើម្បីរក្សាទុកជនផ្ដាច់ការនិងរបបស្ដាច់ទីមោងដើម្បីការពាររដ្ឋាភិបាលចៅមន្ត្រីពុករលួយនិងបរទេសលួចប្លន់ជាម៉ាហ្វីយ៉ារកស៊ីកេងប្រវាញ់នៅកម្ពុជាដូច្នេះមានតែការធ្វើបដិវត្តការឈូកទេទៅប្រជាជាតិខ្មែរអាចរំដោះកម្ពុជាឲ្យទទួលបានឯករាជ្យបូរណភាពទឹកដីនិងរំដោះប្រជាជាតិខ្មែរឲ្យទទួលបានសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យ
ในอิตาลีกลายปีสังเกตโลกเลิกตีปีเมาตัวเต็นในเมียนรัฐาภิบาลชุดมือร้อยหมกหายเฉลิกตีปีโลกยูเซเป้กงเต้บานหลังการดำเนินเชียนในยุโรปมันตรีตีมวยกลายปีบานสำหรับเรียบจำเชื่อกันนักรัฐมนตรีเฉลิกรัฐาภิบาลใบโปรเชียนในยมเฉลิกตีปีตัวเจ็บประเทศอิตาลีเมียนอาสเทระเพียบในโยบายแบบนี้ก็ได้ก็ประเทศนี้ในแต่กรบชันเตะในประเทศเชียร์ระบาเกกรบลัทธิประเทศทัปไตยให้ประเทศอิตาลีก็ในแต่บันโตได้ตัวมกขนมกาไอพิวัตเศรษฐกิจนั่งสถิตใส่เพียบระดับในอาร์เจนตินปัตตะกอสมัยรัฐบาลบังการกลางเงียนำใบประชีพนั่งบรรจุนำลายตุ่มนั่งเฉียดตัวเต้ยปลัวอาเตพารณาในครองประเทศนี้บานการไหลเชียงมรอยสามสเพรอยทั่วอ้อยปลกรนังประเจจิตอันสองตินครองประเทศแตงมูลปิบะความเตรอดำไหลชีวเพียบได้กำปองลังปวดเสร็จเสร็จแต่เกก่อในแต่เมียนสถิสไรเพียบทั่วปาตกรรมบัญชิมาเตยุบบอลประชังอำเปียวนิ้วนกนองกรงดังตีประจุมจนเนียนเนียได้เออรบในแคนาดาบ้านดับบันดังปีสหรัฐอเมริกาอังกาพิณิชกรรมไปพบลูกโออัมเซปรัวสหรัฐอเมริกาบ้านดำลางปุ่นมาเผยประเพรรอยเลือดไทยนังดับเพรรอยเลือดอะลูมิเนียมได้สหรัฐอเมริกานอมโจลในเอรอบคือในประเทศสโลเวนีปะได้ประชังในโยบายตัวตัวจนเพียคล้วนบานชนาชนาวนองสัปปดาก่อนลองบอกนี่ในกัมพูชีกลายปีบานบันทู่พร้อมแดนเชื่อมวยยวนฮานอยเมกรัฐปิบาลาควาฮอนแสนบานชลิดเทอร์ฉบับในปีสัญชีตเมียนในทาเกสมรวลเอาบอลเตจะพิเศษในกรมมจนยวนได้โจลมกฮอสบับตั้งปีชนำมวยปอมประบุราชจะประบุเมากกล่าวสัมปิดปีรัฐปิบาลยวนฮานอยมกเลือรัฐปิบาลาควาฮอนแสนให้ได้เมียนกาประชังปีครบตุทีในประจีจิตขมายฉบับสังเกตกับบานการเมียนหลังอนุญาตเอาจนเพียคล้วนเจียนิคมจนยวนแต่ตัวบานสังเกตเจียขมายขนงเป็นลายสับเพียขมายเจียสับเพียลำนางเจ้าปลวกปมแมนเจียดำนางเรียในปะสังครัวเจ้าหรือดอยประเจจิตขมายจัดแปะกันดาลนโกนุเตคือกราบปีเป็นลายอาควะฮอนแสนเวชบามยกอาสนะแต่งห้าสปรัมตกใจอ้อยปะฝนสันปิดใส่สับมวยอาสนะนังนสอลปนมานวิโยกเพื่อเจียกับไอสับเพียระบาปะประเจจนยวนในอิตาลีรัฐบาลทำไมนี่คือเจรัฐบาลใบประเจียนในยุ่มปลัวเจรัฐบาลบังรูปบังรูมดอยปะกายพรำนังปะสมปวนอิตาลีขังจึงใต้สมกมพลทัดตัวเจียงนากระไรในโยบายในประเทศอิตาลีคือเกี่ยวกับตามชั้นแต่ในประเทศเจ็ดกีแต่ตอนปีปัญหาขมายในสหรัฐอเมริกาที่กรุงนิวยอร์กมุกสถานลำนางอาจันไตรจับป้นในองค์การสหประชาชาติประชาชาติขมายเฉมวยปะประชังบานรอมคนเถื่อปฏิกรรมสมอจับป้นดอกจมนุยปีโกโจบขมายให้กรมตรวจตัวสกอลตัดพอลในการบัชนาทไงมาเผยประมวลการกระลาปีปอนรับประมัยขังมุกเทียบปีแซจับป้นเตยเถื่อโดยสหรัฐอเมริกาเออรับละคือบัดตัดถักกาในมณฑลขมาจุมบนอาควาฮอนแซนกำอ้อยทุนดำนาเตอประเทศญี่ปุ่นห้ามการออกซีในเนตังนุหรือก็บังเกาะตรอบสมบัติปุเกเจดามในประเทศญี่ปุ่นก็หนังเมียนปฏิกรรมปีขมาได้รวนนาตินุเชี่ยปุลกอจำนาสลบและดำใบเตรียมเตียอ้อยประเทศญี่ปุ่นเธอแบบนี้คือตีมวยบัญชบจมนวยอ้อยโกโจบอกขมาตีปีกรมตรวจตัวสกอลแต่พอบอชนาวในทางไงมาเผยประบนกะกระดาปีปอนรับประบายทีใบหามขวัดมนตรีปะประเจียชนเนียนีทวยดำนาเตอประเทศญี่ปุ่นที่บ้วนบังเกาะตรอบสมบัติในมนตรีแต่งนุโดยวิธีนาการในสหรัฐอเมริกาต
ตาดอลเปนนัดได้ประเจี๊ยดขมายเฮียนสมรจัดเงือบปลอดช้างได้วัดตำเมียนยวนหนึ่งวัดตำเมียนจะกระปดสัตตะกัจจันรวมหมดดอลเปนนิตุลาการขมายกระห้อมก็ปุ่มเฮียนหรือขมียนหลับตะเพียบเสิร์ฟอังเกตปีกาโจดไลโจเชียงสมกระลมในประเทศจันในประเทศยวนในธนดักนอมจันในธนดักนอมยวนเจมวยปอลปดเจมวยอาควะฮอนไซน์ปะประเจี๊ยจน ยวนขนองเรื่องสำหรับประเทศเจ็ดขมายขนองสมัยขมายกระห้อมปอลปดหนึ่งขนองสมัยฮอนแซนปอลปดติปิเต้ปัจจุบันคือกลายปีทั้งไงดับลำเปิลเมษาไม่ปอนประบุนรัชสัปปรมมอกนั่งกลายปีทั้งไงลำเปิลแมกราไม่ปอนประบุนรัชสัปปรมบุนมอกทนเทียนในประเทศกัมพูชากัมพงไตรบัมพลังรุนเลี้ยอห้อย ชิปิเซ่ได้กรมมาฟยาจันยวนเจอานาในกรมในกัมพูชานี่ครองกาบัมราประยาวจักรพรรดิเศรษฐกิจพ้องเจอานาในกรมในชนชีตแต่งปีในพองในครองกรอบคันในระบอบอาควะฮอนเซนเรียเจียนในยมสีแปดติงมงได้ขมิ้นสมัตตะเพียบและซากาเปียอาเทปไตยเพียบ ไอ้กระเรียกโปรนาเพ็บในกัมพูชานั่งระซากาเปียสติสไรเพียบในประเทศเจ็ดขมายบานเต้ในดามคายมิสนาปิปอนดับประบายเนี้ยอาควาออนซันเวจับดามบอลล้อมเทือกาบอมพ่อบอมพ่อลอยประเทศเจ็ดขมายโจรุมบอชนาทไงมาเผยประบุนการกระดาปิปอนดับประบายคางมกนี่ยกลอยรอดบอลล้อมสัมเพียระรอดหนึ่งทุนเทียนมนุษย์ได้เชียร์สมาชิกในป ประเจี๊ยดจนพ้องเช่นเนรัตกาทมทมเหนือขนงตีสเลกการัฐมนตรีเนียพ้องลำใบเทวกาบ่มพ่อบ่มพ่อลอยประเจี๊ยดเจ็ดขมายโจรุมบอชนาทขังมกนี่เนรเทววิเพียเนียเนียแตงประเจี๊ยดเจ็ดขมายแตงเนรประชังรัฐได้สมรจัตหาเกณฑ์หนึ่งมันจะบอชนาทีบองโอนประเจี๊ยดเจ็ดขมายจะตีกรุบ กุลได้อาควาอุนซานคือแบบกระดับอำนาจลำใบบัมราโครซาปะปุมาฟยาชนบริเตชันยวนหลักคือลำใบบัมพลายกัมปเชียนลังบังกราประเชียดเจ็ดขมายสอบฉบับเดริชานระบาวีรีไอกุลได้ในประเชียดเจ็ดขมายเวงเชียปิเซในปะเดวอดกาชุกคือดังอาณาในกลุ่มยวนหันน้อยดอกโฮดสัมเปียดสันติกเจนลำใบเอาไอกัมปเชียตะตัวบานไอกระเดนังโปรนาเพ็บตะได้ให้ ประเจี๊ยดขมายคลายเจียมจ้าอำนาจในกัมพูชาตัวบานสถิตสไรเพียบลัทธิประเจี๊ยดตะปไตตัวตัวบานพอลประยาวปีทนเทนทอมประเจี๊ยดเสียไปเชยเจียไรเจียมัจฉาเจี๊ยดเสียสมบัติวัปปะทอในประเทศกัมพูชาขนองฐานะเกเจียปวดออกมาดังเจียมนุษย์เจี๊ยดโดยขณะเป็นนี่คือเจียเปย์ซอมสลบเชียงเปย์นานาต่างอ้อสำหรับบองโพลจนเจี๊ยดขมายน้อมคเนีย บัมพ์พ่อบัมพ์พ่อรมดอมิตรภูมินั่งประเจี๊ยดขมายอ้อยบานอาดัดประเทศนัตตะปไดสหรัฐอเมริกลูกกันเดดีอัมเปียวเนียลสมอ้อยประเจี๊ยดอเมริกังสู้คนไอ้มาเนะมาเนะถาตาพวกเกอาจช่วยสหรัฐอเมริกบานอย่างโดยในคลาคมน้อมคะแนนสู้ตายปีเรื่องถาตาสหรัฐอเมริกอาจช่วยเกบานอาไว้คลาโนชีรวม ปิภพโลกนั่งประเจี๊ยดขมายก่อมปงมือเขินให้จวบประเตะครัวธนาปัญหารำไรในกัมพูชาคือตีมวยระบอบในการในอาควาอ่อนแสนตีปีวัตเมียนอนานิคมยวนตีใบสัมเปียจักรพรรดิเศรษฐกิจจันตีบวนอำเภอปกระลวยได้ก่อมปงซีรุงสังคมกัมพูชาตีปรามกาชบามยกในทะเลยางอายุติดท่อดาวิธนาดักน้อมปะประเจี๊ยดจน ปีรัดปีประเจี๊ยดขมายยกตัวลุ่ยยกตัวพลอยจะได้สัมปทานเอาวินิยุกันจันยวนบอร์เตมาฟยาหรือก็ตกจะสมบัติไอ้กระจนตัวคล้วนดานมาแนะมาแนะคลายเชียเศรษฐีเมียนประมหาศาลนวมยกตะตกนักบอร์เตริตรอกซีตุจรัตเจมวยจนบอร์เต
ติดพองตีประมุยวัตเมียนตุลากาเตเลอายุติธรรมกรรมปเชียตีประเปิลสถาบันรัฐแห่งอรกรรมปเชียทัดกรมบัญชีในระบบอาควะคอนเซนโดยจีกองตัวประธาปิบาลสเพียสถาบันสลัดกรมประสาทอมมนุนทดลองกรมประสาตุลากากองตัวละบาอนประเจตังประเจจิตขมายมันเฮียนเงือบเบียกัดปัญหาอย่างนี้ตามมัดโชบายดอกเมียนประสัตเพียบตอนเปรียดเต้นโนกรรมประเจตังประเจจิตขมายนังบรรโตรวนเลยขนมเพียบเวตันเนียรอบตัวสวัสดิ์เตี้ยรัวอาขวะเวียบ้านในเยให้ในเยติดทาเวนังกรบกรองกรรมประเจรอบชนามตะมกเต็ดอย่างเต็ดหายบรรทบเวียนังปรับกลอมนัดแต่เอาครัวซาเวียกโกนจาเวียปะปุเวียสั้นแต่เพียบสะเทระเพียบขนมกาภัยคลาดกล้อมอมนัดกล้อมอาณาในกุมยุนหนึ่งจะกระปดเศรษฐกิจแบบนี้ผมอาจเอาประชิดชิดขมาต่อตัวบานลายกัมปเชนังประชิดชิดขมาเต้แต่เฮียนเงือบเพื่อการเวียกัดเฉียบปะได้วัดการชุกจะได้ขาดนำใบมือจมงือมาหาริกนี่เอาเชี่ยสระละบานเพราะระบบรายการอาควาหุ่นสันคือเจ็ดดามจอมในมหาตกเวตเนียทำไมบรรทบปีระบบขมายกระหอมปลปดเพราะระบบนี่คือเจริญบอบอันนาในกลุ่มยูนฮานอยจับปิชนามในความประมวลจัดสับประมวลคือปีทั้งไอตีประมเปิลเมกะราเมาตัวเจียเมียนไก่ปรมเปลียงปารีมาไปใบตุลาในความประมวลระกายสมวยดำใบดอสลายตุ่มนัวเจียสังเครียมในกัมปเชียก็ได้ตัวเชียนในชนะไม่ปลอมประมูลรายการสบายปัวอาควะฮอนแซนกันเจยุนเวียบานจันชนะก็ได้แต่โดยยึดบานดังมหาธาเวียกลางอำนาจลำปากุมเรียมเทเวทัพปะกุมกัมปเชียขังกาตุนเลมิกงหายไซฮานุก็บานปรกลงเงียเชียนในยุรัฐมันตรีติปีอ้อยอาควะฮอนแซนฉน้ำไม่ปวนประมวลรอยไก่สับประเปิลทั้งไอ้ปรำประมวยกะกระดาอาควาฮอนแซนก็บานเทวรัตประหารหลังดำอมนายบานแตงอ้อตกน้องกันดับได้เวียฉน้ำไม่ปวนประมวลรอยไก่สับประใบปีปวนใบปีปวนประใบปีปวนดับใบระบบอาควาฮอนแซนก็บานเรียบจำจัดใจเทวกะบอชนาวบันลำดาวโกโจบอบำราเวียหายบานกันดับอมนายในกัมพูชาระหดมาประหดอาควะเวียคลายเจียมมนุษย์กูดนังอมนาเฮียนอุดอังธาเวียนหนังกรุบกรองสลกไม้อ่อยบ้านยูเชียงเกนในครองปิดพบลูกคือตามปัดเวียบ้านกรุบกรองประเทศลอยกล่อมลังลอยระบายก้อลอยอำเภอออกรถลอยกล่อมเพลิงลอยอำนาจพลัดกาบอชนอตบันล้อมลอยจุ่มนวยจันยวนโดยใช้เวียนหนังสลับไตหาวโดยกาดาฟีโดยสัตดัมฮุสเซนพรัวประเทศเจ็ดขมายกำปงคังสัมบาจองกลุ่มนมเตลือกรัวซาเวียเตลือเวียเตลืออาณาในกลุ่มยวนเตลือจะกระปดใส่ตะกัจจันได้กลุ่มปงนมคนเดียวรับอำนาจกรุบแบบยางจะมวยระบบรายการในกัมพูชีดำเบกเราก็รับอำนาจบางกรุบติดติดยาขวะเวียบางกายปลายรับถมลุ่นใส่แต่กระบาดจัดเวียเวียบังการฉบับเนียนเนียแต่มวยแบบปริ้นในข้อปิสมาระใดในรับถมมนุษย์คือดำเบกยกฉบับอย่างนี้บำรากรมเวียจุ่มนัวกาบบังกราบดอยอาวุธดอยกล่อมเพลิงปิดแมนแต่ขนมกะระในคราบเวียบานสำลับประเชียดขมายเนี่ยต่อสู้สกรรมมาจนนโยบายสกรรมมาจนสถิมนุปริธานสหชีพกรรมกรเนียนี้ตามกาสำลับบำบัดตางก็ได้ให้ตัวเจียมเมียนฉบับและเมียนละคณะตรมตรึบำราประชิดชิดก็ฉบับจังนุผมอาจอ่านวัดบานได้ปรัวเวียอ่านวัดแต่เติร์นเนี่ยประชังหรืออ่านวัดตามสังดาปีหรือตามปะหุสังดาหรืออาณาในกรมยุนปัจจุบันคือเจ้าประเทศได้วงเวงสมัยกาลวงเวงอดลำกตะระบบกรมนี้น้องปิภพลูกเก็บบอกบองมหัจจตาตรวจตราประเทศจัดค้างตามมโนกรมบัญชีตามกาบันลำบัญชาวเชียมโนกรมบัญชีกรมนี้อันระจิตติดให้กิจปรมเพียงปารีมาภัยใบตุลาไม่ปลอมประมูลรายการสมุยดำรึเอาลบสันติสัญญาไม่ปลอมประมูลรายการสับประมุนไม่ปลอมประมูลรายการสมุยไม่ปลอมประมูลรายการสปีไม่ปลอมประมูลรายการสใบไม่ปลอมประมูลรายการสับแปมเชียส
ันธิสัญญาทเวเพียกี้เราเวียงอาณาในกรมยุนฮานอยเลอเตียสสกออาควะฮอนไซน์แปนสวรรค์เชียซิมเฮงสำรันแต่กรมอาควะเวียปุ่มปลายสันธิสไรเพียบในกิจปรมเปลียงนี่ตัวลบเจ้าสันธิสัญญาทเวเพียกี้อายุติทอนในไล่เวียบายเจียทเวฉบับเฉมวยยวนฮานอยบำเพ็ญบรรทายปีปอนปรามสำลดดักไซฮามันี้ติงมงอ้อยประทับตราหรือหากัดกอตรอกัดปรมประตลเรียบจำบ่บังโกลได้ทลีระเวียงยวนทำไมเจียทำไมนอมอ้อยประจิตเจียทำไมกัมปเชียบักวิซาลเพียบประเตกัมปเชียเจียชายละร้อยกิโลเมตรการีดูชนะเจ้าการจำบัญประชาชาติมาตรายแต่เลือกปัญหานี้แต่จูนองค์การสหประชาชาติคือจูนตุลาการยุติธรรมอันตรายจิตในขนมจำลวกพรมด้านเราเวียงประเทศปีได้เจ้าสมาชิกในองค์การสหประชาชาติดังใบอ้อยเวียอาจกัดปรมประตูก็เนียนเนียเมียนก็ตรอเจดามต่ออยุนฮานอยอาควะเชียอายองยุนฮานอยเวียบังกาฉบับเชียร์จานรวมบันอ้อเชียร์ฉบับบอร์เรฮาเกฉบับหนุ่งยงฉบับบำพลายทรัพย์สมบัติไอกระจนบำพลายทรัพย์สมบัติรอดฉบับขบเชียร์ฉบับกนาปะฉบับนโยบายฉบับสัญชีตฉบับสหชีพฉบับสารปอดเมียนละดำใบจับเนี่ยปล่อยช้างเชียร์ประเชียร์เชียร์ขมายเนี่ยสนาฮาเชียร์สกรรมชนมนุษย์เชียร์ละกุกเชียร์บรรโตบรรโตปัจจุบันเรียกกำปองบรรโตกระกับบำพลายไปเชอร์สำลับมาช้าเชียร์บำพลายปะริธานแต่งสลบฉบับแต่งเหมือนสลบฉบับโดยก่อกายรายเมียบำปลตักตุนเล่ไปตามกาดะรมเซจิตกิมีบำพลายรายเมียในคาดกระเจ้คาดมันโดนกรีประจิตจิตขมายสลับนังเมียนจงงือลอยสาบริพกตะเพรกรบรอยเนี่ยแต่อาควะเวียปมบานสตุสเตียดอสลายปัญหานิเตบายเจียคังทิศในการรัฐมนตรีคละโดยเจียทิศในการรัฐมนตรีรายทิศในการกระทรวงสุขาภิบาลตีสไลกาอุตุนิยมละท่ามันอ้อยเวียดดังปัญหาเนียนเนียมนนังสายปรับสารปอดมีนรีไอกากรุบกรองประชิดจิตขมายวิ้งคืออ่าขวะเวียนนโยบายกรุบกรองจนจิตขมายตามกาบันโจจนจิตยุนอ้อยทเวจิตนิกุมมาจนข้อฉบับปีดำบงจับปีทั้งไงปรำเปิลแมกราเมยปวามปรำบวรจัดสับปรำบวนเมาก็ระหดเราทำไมนี่คือสัปดาห์ก่อนลองตัวนี้เวียพระสับเพียดำนางเจ้าได้เวียนลวดไก่ไอจะดำนางเจ้าห้าสับปรำแต่เอาปะฝนสันไปเตาปองอาขวะหายตกกับไอคละเชี่ยวบอปะประชาชนดำใบเถื่อฉบับสัญชีตเถื่ออย่างนาดำรอยจัดรัฐภิบาลยวนฮานอยคือปลอสัญชีตอย่างสู้แต่เอาจนชีตยวนรับเลียนเนในกัมพูชาคลายเกียรติจิตจิตไม้โรคซีหนึ่งบอชนาวกันกระดับสำราญจุกเวสนาในกัมพูชาโดยฉะนั้นจับปิดคายแมกกาชนะมือปอมประมูลเราจะสับประมูลมากี่ยวนมันเนี้ยมันเนี้ยมกรวนในสลบขมายบานจัดสายสับชนะมกให้กาข้อฉบับในเปนนู้เวียคลายเกี่ยวกับสลบฉบับในเปนนี่ให้ปวกเวียนหนังบานตัวสังเกตเกี่ยวขมายอย่างสู้เจ็ดพองปลัวรัฐปิบาลอาควาฮอนแทนทัดในกล้องบัญชีทเวอ้อยมาฮัชตาในรัฐปิบาลยวนฮานอยบานสำรัดคืออาณาในกรมในเรื่องกัมพูชาขนมเป็ดจมูกเนียนได้จะกระปอดสัตว์กระชั้นกำปองโจลมอร์กซีนกรบตุ้ยตีเชียววินิโยกันเชียววัตเมียนในกรมมาชนขนมกาก่อสร้างแฮทฮาร์จนาสัมปวนบำพลายปะริธานบังการรงจะกับบำพลายไปเชื้อรกเร็วร้ายทุกการจีโน่ครบครองเตสโจเจนโจลปีประเทศฉันมอกประเทศขมายฉันเวียบานพลอกำใจอ่อยคนสารขมิ้นและคันเต้คือดำไรจัดสำรวจกาวินิยกโรคซีนังบำรานโยบายฉันในขนงดำบันนังในขนงปิพบโลกให้ฉันมันควอลมันก่อรบกัดกูปีฉันแตะสถิสไรเพียบในประจิตจิตขมายเล่าอีกตัวอาควะ
វាមានច្បាប់គ្រប់គ្រាន់ដើម្បីចាប់ចងអ្នកប្រឆាំងសកម្មជនសិទ្ធិសេរីភាពសិទ្ធិមនុស្សលាក់ដើម្បីបំរើមហិច្ឆតាបរទេសចិនយួនព្រោះពួកវាអាចឆ្លៀតយកចំណេញពីលើក្បាលខ្មែរដូចជាវាកំពុងបន្តទំយើស្ដាច់សីហមុនីទីងមោងដេកចាំតែស៊ីប៉ែនិងដេកចាំតែចុះហត្ថលេខាប្រថាត្រាបំរើមហិច្ឆតានៃក្រុមអាខ្វាក់ហ៊ុនសែនដូច្នេះបើប្រជាជាតិខ្មែរមិននាំគ្នាងើបប្រឆាំងរបបអាខ្វាក់ហ៊ុនសែនកញ្ចះយួនកញ្ចះចិនទេនោះកម្ពុជានិងប្រជាជាតិខ្មែរនឹងពុំទទួលបានឯករាជ្យសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យបានឡើយព្រោះប្រទេសចិនទោះជាប្រទេសតែមួយគត់នៅក្នុងលោកនេះក៏នឹងទទួលស្គាល់របបអាខ្វាក់ហ៊ុនសែនដែលបន្លំឆ្នោតបន្លំលទ្ធផលនៃការបោះឆ្នោតមើងងាយសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាក៏ដោយចិនយួនគឺជាជនជាតិដែលបំផ្លាញសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរនាំឲ្យយើងនឹកទៅដល់សម័យស្ដេចសីហនុដែលខ្លួនជាស្ដេចខំបំរើចិនបំរើយួនតែបោកប្រាស់ឆន្ទៈនៃប្រជាជាតិខ្មែរដែលស្រឡាញ់ស្ដេចសីហនុនេះទីបំផុតក៏បណ្ដោយឲ្យប៉ុលពតជាកុម្មុយនីសជាអាយ៉ងចិនយួនអាចសម្លាប់ខ្មែររាប់លានអ្នកហើយបច្ចុប្បន្នគឺជាវេននៃអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2ដែលកំពុងសម្លាប់ខ្មែរបន្តិចម្ដងបន្តិចម្ដងហើយដែលវាហ៊ានប្រាប់ពិភពលោកថាវានឹងគ្រប់គ្រងប្រទេសខ្មែររហូតដល់វាអាយុ99ឆ្នាំគឺវាបន្តឲ្យកូនវាដើម្បីគ្រប់គ្រងកម្ពុជាបំរើមហិច្ឆតាយួនហាណូយនិងចិនប៉េកាំងនៅក្នុងស្ថានភាពអាចក្នុងឈ្នាងនៅកម្ពុជាអំពើពុករលួយបច្ចុប្បន្នគឺជាប្រភពអយុត្តិធម៌សង្គមធ្វើឲ្យមន្ត្រីបកប្រជាជនខ្លាចជាអ្នកមានមហាសាលគ្រប់គ្នាតាមការសុំកលុបយកដីធ្លីគ្រប់គ្រងជាដីសម្បត្តិលក់ទៅឲ្យចិនយួនហើយថែមទាំងទទួលគោរមងារជាឧត្តមសេនីយ៍ជាអុកញ៉ាចិនយួនខ្លះមិនដឹងជាមានសញ្ជាតិជាខ្មែរពីពេលណាមកទេបានទទួលងារជាសម្ដេចអីអីសម្ដេចអីសំដាច់អូចពួកគេកាន់ទ័ពធ្វើជាមេប៉ូលីសធ្វើជាមេនគរបាលមានពណ៌សម្បុរស្បែកជាចិនជាយួនតែគេចេះភាសាខ្មែរព្រោះគេចូលមកស្រុកខ្មែររាប់ទសវត្សរ៍មកហើយក្នុងភាពខុសច្បាប់ឬក៏ថ្មីនេះគេបានទទួលសញ្ជាតិខ្មែរខ្លះមានងារធំស៊ីលុយជាតិពុករលួយបង្ក្រាបប្រជាជាតិខ្មែរតាមការក្តោបក្តាប់សេដ្ឋកិច្ចក្តោបក្តាប់ឧស្សាហកម្មទូរគមនាគមន៍ក្តោបក្តាប់វិស័យកសិកម្មទេសចរព្រៃឈើរុករករ៉ែជាមួយមន្ត្រីធំនៃរដ្ឋាភិបាលអាខ្វាក់ហ៊ុនសែនព្រោះតែអំពើពុករលួយនេះហើយដែលថ្នាក់ដឹកនាំបកប្រជាជនអាចកេងប្រវាញ់យកលុយទៅដាក់ធនាគារនៅបរទេសជិតខាងនៅសហរដ្ឋអាមេរិកនៅអឺរ៉ុបប្រទេសសេរីគេដឹងរឿងនេះគ្រប់គ្នាខ្លះគេបានចាត់វិធានការដាក់ទណ្ឌកម្មបង្កទ្រព្យសម្បត្តិមិនឲ្យពួកនេះធ្វើធុរកិច្ចជាមួយជនជាតិគេបិទទិដ្ឋាការមិនឲ្យចូលស្រុកគេថ្មីនេះប្រជាជាតិខ្មែរនៅសហរដ្ឋអាមេរិកបាននាំគ្នាធ្វើបាតកម្មសុំឲ្យសភាកុងក្រេសជំរុញពន្លឿនការអនុម័តច្បាប់នេះដើម្បីជួយប្រទេសកម្ពុជានិងជួយប្រជាជាតិខ្មែរពុំដូចប្រទេសកុម្មុយនីសនានាដូចជាប្រទេសចិនប្រទេសយួនទេដែលគេគ្មានគិតគូរពីសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរទាំងអស់គេគិតតែពីសុំក្រឡុំជាមួយអាខ្វាក់ប្រជាជនដើម្បីគេកេងប្រវាញ់ដកស្រង់យកផលប្រយោជន៍ពីប្រទេសកម្ពុជានិងពីប្រជាជាតិខ្មែរដូច្នេះបាតុភូតនៃការច្បាមយកដីធ្លីជាតិនិងដីប្រជាជាតិខ្មែរគឺធ្វើឲ្យប្រជាជាតិខ្មែររងគ្រោះជិត1លាននាក់ Global Diligence នៃលោកមេធាវី Richard Roger បានដាក់បណ្ដឹងទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិតំណាងឲ្យជនរងគ្រោះកម្ពុជាខ្មែរក្បត់ជាតិខ្លះឆ្លៀតឱកាសលក់ដី
ในสโลกมายกลอยตะดานในบริเตในสหรัฐอเมริกาเอรอบออสเตรเลียปัตตพุทธังนี้คือเจ็บรอพบได้บ้านบ่อนดังขมายไกรกรออยทัวจำนะสโลกยกกำลังปุลกรรมเติมบำราประเทศเนียนเนียโดยเจ็บประเทศไทยมาเลเซียกอร์เรจปอนละบริเตริกรัวซาอาขวะฮอนแสนวิเชียรยกได้สัมปตินขนงสโลกริตามปรมประตุลบรรตอกับบำพลานเชจิตอ๋อก็ผมตอนถวยการดำดำนำเจกสิกรรมเจกไก่สู่พ้องปลุกเวชเลียดถวยนมอัดมาใส่คือกับไรเชื้อดำเชื้อล้อล้อยกตะลุ่นในบอลตีเมื่อในสมบัติไปเชื่อรอบสัตว์วัดได้ประเทศกัมพูชาประเทศเจ็ดขมายบานนอมคเนียระซาบานคลายเจียสมบัติตรวจดอกกรอกควปกรลุ้ยสำหรับกรมกลัวซาอาควะฮอนแซนปะประชาชนบำราประเทยวนประเทจันคือเจ้ากลุ่มเนียบเศรษฐกิจเทวนมอัดมาใส่แบบนี้ให้ได้นอมอ่อยปวกเวียอันวดบรรโตอำนาจโตสมกติดทำไมนี่เวจุมร้อนยาวมนตรีรัตกาทมในครองกระทรวงเนียนเนียชอบใจบรรจบบรรจลประเทศเจ็ดขมาตามการติงตักจัดเอาลอยกะดำใบอ่อยประเทศเจ็ดขมาบอชนาทบรรโตอ่อยเวียติดอุติหอกครัวซาบนระนี้บานประตูใดสามประตีนเดือดขาดกระเช้มีมดจิตมวยสันหักตาให้ได้ปวกเวียบานนอมคณิตรถบำพลานเตียนเนสโลกประหารปรามรอยครัวซานอมเอาโกนใจครัวซาขมายแต่งลูกขมียนตีจุ่มรกชุบเรียนสูตรรถเจ้าสลาคละจำนะสโลกจะทวีการในบอลเตจัดครั้งแต่งข้อสับแต่งสลบฉบับสถาบันตุลาการเตเลโทรปองอาควะคือเกตตัวรับบัญชีปีอาควะฮอนเซนตุลาการกัมพูสำหรับรมเรียปะสังครัวเจ้าเจ้าให้ห้ามขอดละดักนอมปะในจำนวนมาร้อยดับลำใบรูปมันอ้อยเมียนสถิตเทวินโยบายคลาหรูในขนมสลบคลาหรูในกลายสลบให้ได้เจ็ดได้อาควะมันตัวแต่งเราเคยแต่แกมสกขาก็บัดเจ็ดพ้องแต่คืออาควาเต้นได้ก็บัดเจ็ดขมายได้แบบบานเทือสันทิสัญญาปีปอนปรำพระดาวสุปุระเพียบเอาสันทิสัญญาไม่ปอนปรำบุรจัดสับปรำบุญไม่ปอนปรำบุรแปดสับมวยไม่ปอนปรำบุรแปดสับปีไม่ปอนปรำบุรแปดสับใบไม่ปอนปรำบุญแปดสับพรำได้เกิดพรมเพียงปารีมาไปใบตุลาไม่ปอนปรำบุรไก่สับมวยดำมาเร้อเอาเพียกีลูกเจ้าดำใบกัมปเชียตะตัวบานไอกระเรียกเพียบนังโครนาเพียบประเด็กตาอาควะเวียบำรายยวนหันน้อยเวียเฮียนซาระเพียบทาเวียอาสัจจุนคลาเต็มในสกบานนี่เชียสำไดในกรมอาตราปองอาควะคือลงวิสโลซาละกรมตุลาการเนียนเนี้ยแต่ทัดนกรมบัญชีอาควะคือเกิดเพื่อฉบับชับเนะประชังเนะเงือบตวาเนะสนาหาเชียทาประปรดบดยุงยงประกันปุษะบำพลานตรบสมบัติไอเกจนหรือบำพลานตรบสมบัติสาเทียรณะหรือข้อฉบับสหชีพข้อฉบับสารปอดเมียนข้อฉบับสมาคมละตุลาการกอมปูลเฮียนรมเลปะประชังห้ามมันเอาชนะดักนอมมาร้อยดับลำใบเนื้อทวนโยบายปรำฉน้ำแต่งขนมเป้ได้ปุ่มตอนเราเคยถักกันสักหามเมปะประชังบานปรับปรับอำเภอกบฏเจ็ดเจ็ดได้เฉมวยสหรัฐอเมริกาเฉมวยเอรอบปัจจุบันเวียกำปงแต่ยกสลัดเทวเจ็ดไข่คือเวียบานเทวฉบับประชังจนเจ็ดขมายนั้นได้ประมาทเจ็ดสลัดใส่หามันในติงมงนี่คือเจ้าอาวุธมวยได้เวียจับเนี่ยได้สโลลันสลัดปัดประกอบตายมันสโลลันระบบอาควาฮอนแฟนกบฏเจ็ดยกแต่ดักกุกคือเจ้าฉบับเดรชานสำหรับอันวัดลืมมนุษย์พระพวกเวียปมแมนเจมนุษย์เตเวียเมื่อเคยสลายตกเชียทิ้งมุ้งและอาควะฮอนแสนชนไรกาไอบังกบบัญเชียบานดำใบกรบกรองกำบัญเชียบานต่อตะเตี้ยคือวัดตะเมียนสลายทิ้งมุ้งนี่ไอแต่นั่งประทับตราเลือไว้ไว้ได้เวียบันล้อมโดยเจกาบันล้อมชนาวบันล้อมอาสนะในขนมสับเพียลำนางเจ้าสับเพียปลายหลักที่ไอสถาบันรับดอกไตเตี้ยก็ทักกรองอำนาจบัญชีในอาควาฮอนซานได้โปรแกรมปัจจัยปัจจุบันคลายเจริญบอบอาในเตรอบเชลเตอร์เชลเตอร์กองกำลังตัวเนียเนียกรุบตามปัจจัยฮอนซานปุ่วเวียปัจจุบันขดาวขดาบตัว
ទាំងអស់ដែលយកកំភ្លើងធ្វើការបង្ក្រាបដើម្បីត្រួតត្រាវិស័យសេដ្ឋកិច្ចកសិកម្មឧស្សាហកម្មទេសចរទុរកមនេគមលក្ខដើម្បីបំរើគ្រួសារវាបពួកវាចវៃចិនយួនរបស់វានៅលើពិភពលោកយ៉ាងនេះគ្មានប្រទេសណាដែលជាប្រទេសរស់ក្រោមអាណានិគមបរទេសហើយមានសម្ពាធជាមហាអំណាចសេដ្ឋកិច្ចពីបរទេសបណ្ដោយឲ្យអាណានិគមទាំងពីរបែបនេះចម្រាញ់ធនធានធម្មជាតិរ៉ែប្រៃឈើវិនិយោគក្នុងវិស័យសេដ្ឋកិច្ចគឺប្រៀបបានទៅនឹងសត្វតោសត្វខ្លាដែលងើបខំស៊ីប្រាសគោក្របីបាននៅពេលណាដែលវាឃ្លានគឺដូចនៅកម្ពុជាបច្ចុប្បន្នសប្តាហ៍ខ្មែរអើយនាំគ្នាក្លោកឡើងក្លោកដើម្បីការពារធម្មជាតិយើងជាពលរដ្ឋជាម្ចាស់អំណាចនៅលើកម្ពុជានិងជាប្រជាជាតិជាមនុស្សជាតិគឺមិនត្រូវនាំគ្នាទៅបោះឆ្នោតបន្តអំណាចឲ្យអាខ្វាក់ហ៊ុនសែនបាននៅពេលខាងមុខថ្ងៃ29កក្កដា2018នេះឡើយលំមមប្រជាជាតិខ្មែរមើលឃើញយល់ដឹងកុំយកអំណោយ4 10 20ដុល្លារធ្វើជាត្រីមុខហើយនាំគ្នាទៅបោះឆ្នោតដើម្បីប្រគល់អំណាចឲ្យរបបអាខ្វាក់ហ៊ុនសែនបន្តគ្រប់គ្រងបង្ក្រាបប្រជាជាតិខ្មែរតទៅទៀតនោះឡើយទោះជាបងប្អូនទៅបោះឆ្នោតឬមិនទៅបោះឆ្នោតអាខ្វាក់វាប្រកាសហើយថាវានឹងគ្រប់គ្រងប្រទេសកម្ពុជា10ឆ្នាំទៀតដូច្នេះទុកឲ្យវាគ្រប់គ្រងប្រទេសកម្ពុជាតែម្នាក់វាដោយពុំមានការចូលរួមបោះឆ្នោតនៃប្រជាជាតិខ្មែរយើងទាំងអស់គ្នាអញ្ចឹងហើយទេបដិវត្តការឈូកដែលបានចាប់បដិសន្ធិតាំងពីឆ្នាំ2011មកអំពាវនាវឲ្យប្រជាជាតិខ្មែរធ្វើដូចប្រទេសទុយនីស៊ីពេលនោះតែបដិវត្តការឈូកធ្វើពុំទាន់បានសម្រេចនៅឡើយទេព្រោះកម្រិតចំណេះដឹងនៃប្រជាជាតិខ្មែរនៅតិចជាងប្រជាជាតិទុយនីស៊ីដែលគេបានងើបរើបំរាស់ដេញបិណាលីនិងកែប្រែរបបបិណាលីជារបបផ្ដាច់ការឲ្យទៅជារបបប្រជាធិបតេយ្យបានមកហើយតែប្រជាជាតិខ្មែរចាប់ផ្ដើមទុំល្មមអាចនាំគ្នាងើបធ្វើបដិវត្តការឈូកបានហើយពេលនេះប្រជាជាតិខ្មែរកំពុងមកដល់ផ្លូវបំបែកគឺផ្លូវទី1ដែលជាផ្លូវនាំទៅតំបន់អសន្តិសុខជាមួយរបបអាខ្វាក់ហ៊ុនសែនដែលនាំប្រជាជាតិខ្មែរទៅរកវាលប្រហោឋានសហការជាមួយមនោគមវិជ្ជាកុម្មុយនីស្តរាជានិយមស៊ីប៉ែទីម៉ុងក្រោមឥទ្ធិពលចិនយួនផ្លូវទី2គឺជាផ្លូវចូលក្នុងព្រៃមានផ្ទះសំបែងជាតំបន់ផ្សងព្រេងដែរដើម្បីឆ្ពោះទៅដល់តំបន់មួយដែលនឹងមានវត្តមានជាសន្តិភាពជាសន្តិសុខជាអភិវឌ្ឍជាមួយអន្តរជាតិគឺអង្គការសហប្រជាជាតិសហរដ្ឋអាមេរិកនិងអឺរ៉ុបលក្ខគឺផ្លូវទី2នេះហើយដែលប្រជាជាតិខ្មែរត្រូវតែនាំគ្នាងើបស្ទុះស្ទាដើរឲ្យបានទៅដល់ផ្លូវនេះគឺជាផ្លូវបដិវត្តការឈូកព្រោះប្រជាជាតិខ្មែរនៅក្នុងស្រុកនៅក្រៅស្រុកគេបានយល់ច្រើនគេមានទស្សនវិស័យវែងឆ្ងាយហើយភាគច្រើននៅក្រៅស្រុកគឺគេមានការលះបង់ច្រើនដើម្បីជួយប្រជាជាតិខ្មែរជួយកម្ពុជាជាមាតុភូមិដោយសុទ្ធចិត្តដូច្នេះប្រជាជាតិខ្មែរខាងក្នុងស្រុកត្រូវតែនាំគ្នារើបំរាស់ពីកណ្ដាប់ដៃនៃអាខ្វាក់ហ៊ុនសែនគណៈបកប្រជាជនយួនកញ្ចះបរទេសចិនកញ្ចះបរទេសយួនជាដំបូងតាមការងើបផ្លាស់ប្ដូរទស្សនវិស័យគឺកុំនៅនឹកស្រណោះអាឡោះអាឡៃរបបរាជានិយមស៊ីប៉ែទីមោងទី2នេះទៀតព្រោះប្រជាជាតិខ្មែរបានចាញ់កលឧបាយរបបរាជានិយមសីហនុដែលបោកប្រាស់ចិត្តគំនិតប្រជាជាតិខ្មែរឲ្យបំរើមហាប្រទេសកុម្មុយនីស្តចិនយួនរុស្ស៊ីឡាដូច្នេះខ្មែរមិនត្រូវនាំគ្នាទៅបោះឆ្នោតថ្ងៃ29កក្កដា2018ជាដាច់ខាតព្រោះគឺជាការចាញ់បោកអាខ្វាក់ហ៊ុនសែនជាការល្ងង់ខ្លៅព្រោះអន្តរជាតិក៏យល់ថាប្រជាជាតិខ្មែរយល់ជ្រៅឈៀងបាក់ដាច់ល្អោចត្រពងអាខ្វាក់ហ៊ុនសែនរបបរាជានិយមស៊ីប៉ែទី2បានបិទកំដរឲ្យរបបអាខ្វាក់ហ៊ុនសែនមាននិត្យានុគលភាពនៅក្នុងអន្តរជាតិតែអន្តរជាតិគេនឹងពុំទទួលស្គាល់របប
อาควะหุ่นซ้ายนิตีดังนั้นมาประชิดชิดเงือบให้สหการจะมวยปะเดวัดกาชุกช่อนเลยมูลทานในกิจปรับเปลี่ยนปารีมาไปใบตุลาไม่ความปรำบุญรายกายสมุยช่อนเลยทอมมโนยในองค์การสหประชิดชิดในเลือกนี้ประชิดชิดขมาขนมสลกไกลสลกไกลแต่น้อมคเนียปล่อยยัดขนมชัดกุมนัดกุมทวีดเลือกมุนมุนน้อมคเนียจันเบาปะปัวเรียกเชียนในยมสักในภูมิในยมบำระเรียกเชียนในยมกล่าวอาณาเพียบาลมโนกุมเชียกุมนี้หนึ่งกล่าวกาเก็บสังกัดในระบบขมากรหอมปลปดหนึ่งระบบขมากรหอมหุ่นแซนปลปดติปีอันเชียงหายบานเชียปะดิวัดกาชุกปุ่มบานตกจัดเลยปะสังกัวเจ้าหายหายปะนิทัดปะสมกรลมกบฏเจ็ดเจ็ดพองปลัวปะนี้คือเกมันเยาขมานาทวยเชียสเตรย์ปลัวขมาได้ครบครองสลบคือจะขมายขยมกันแจจันยวนให้จะขมายได้มีนกลุ่มนัดได้ริชานมันกูรบสถิตไรเพียบในประชีจิตขมายเชียมนุษย์เกียรติคือจะระบบได้บานเทอเอาประชีจิตขมายได้รู้ในขนงสมัยปอลปอดนั่งสมัยฮอนซานปอลปอดติปีสลับรอบเลียนแนะมักเฮยสับไงในปัญหาทมมูเจียดได้หนังการล้างคือนิกุมมาจนยวนรอบเลียนแนะหนังคลายเชียประชีจิตขมายดอยสลบฉบับคือตามฉบับสังเกตได้อ่านฝ่าหุ่นสันเวียบานอนามัดในดามคายมิถุนาชนามปีกวนดับปรำใบหมกนี่ประเชจิตขมายไรแต่เชื่อเลยกำลังในประเชจิตขมายเชื่อมวยเนสนาหาจิตหนึ่งอนตรจิตโปลคือชกตาตามบกกลโดยอาฝ่าหุ่นสันโดยแกมสคาร์โดยซ้อมรังซีโดยไซฮามันนี่ละได้เหมือนยู่เหมือนชับคือเวียนเมียนกลุ่มนัดโดยกายกับตัวเคลียนดาดำใบคลองบรรลาลัวคือเวียนเลียกับตัวเวียเอาอนขบาลลุ้นดำใบคลองพอดปีระบองลวดแตงนี่บรรทมเมกเวียนนังเมียนกันตุยเวียนดอกดายเจดดายโดยชนะหายในขนมปะในวัดกาชุกเลือกนี้คือประเจี๊ยดขมายไตรยกเชยจำแนวอ้อยบานพ้องไตรทวีสถาบานรัฐทมทมเนียนเนียอ้อยไอกระเรียดนำใบกาเปียปัตตพุทธกันตุยเวียนระเบียบนี้กับอ้อยการเมียนติดได้น่าสำลับประเจี๊ยดขมายกัมพูชามาดองติดองกาสหประชาชาติโดยเจลุกไซโรนาสมิธก็บานปลอกกหายทางกาบอชนาทคังมกนี่ผมมันจะกาบอชนาทเปิดประกอบเต็กกิจกาบอชนาทบอลล้อมใบใบล็อกใบล้อองกาสหประชาชาติเมียนกรมประชาสันติศกตุลากายุติท้ออันตรายเจตตุลากาปรมตวนอันตรายเจตองกาเป็นนิจกรรมปิภพโลกกรมประชาสัตย์มนุษย์ยูเนสโกยูนิเซฟละเกนังทัดในกาเปียพอลประยาวนังและคณะเจมนุสเจตในประจีเจตขมายนังช่วยสัตย์สไรเพียบในประเทศกัมพูชาอันตรายเจียประเทศเสรีเนียเจียปิเศษสหรัฐอเมริกาเอรอบเกปุ่มโยกกตยัวในประเทศระบบเกเตอประละประโลจะมวยระบบอาคระฮอนไซน์นักกาปัจจุบันนี้คือเกกรบชันแต่ในประเทศเจียเกเกนึงมันตัดตัวสกอลัตพอลบอชนาวในระบบอาคระคังมกเตเกนึงดักตอนกรรมเนียเนียโดยจิตตอนกรรมเศรษฐกิจตอนกรรมหรือบกกลได้โจรวมสำหรับประชาธิปไตยในกัมพูชาให้ดำเรือเอากัมพูชากู้รบกับปรองเปลี่ยนปารีมาภายใบตุลาเมื่อปอนปรำบุรกายสมุยสำคัญบำพอดคือประชาธิปไตยขมายเฉียวมวยปฏิวัติกาชุกได้ไตรแต่เงือบต่อสู้ดำใบเพื่อเอาสมาระใดกับปรองเปลี่ยนปารีมาภายใบตุลานี่การล้างเว้นเพื่อจะมูลฐานในการต่อสู้ระบอบประชาธิปไตยขมายดูใช่ไหมประชาชาติขมายไตรแต่สหการเจียมวยองการอันตรายเจ็ดเนียนโดยเจียมมันไรวอตอันเนสซีอันเตอร์เนชั่นแนลกรีนพีซฟรีดอมเฮาส์ทรานสปารันซีอินเตอร์เนชั่นแนลลักชิปเซ่ประชาชาติขมายไตรแต่ร่วมคณีปิเพสาคณีพลาปโดตัวสนะวิสัยบอเจ้าตัวสนะวิสัยจ้าเยาตัวสนะวิสัยรวมดอชิตรวมดอประชาชาติดำใบถวยจะมวยปะในวัดกาชุกบำราประชาชาติขมายถวยลอยประชาชาติขมายได้เมียนและคณะเจ็บปวดขมายคือเจ็บมนุษย์เจ็บประชาชาติขมายต่างอ้อไตรแต่น้อมเครื่องเงือบต่อสู้ขนมสามเมื่อกี้จะมวยประชาชาติขมายแต่งมูลแต่งขนมสกแต่งกลายสกดำใบซ้อนแต่เพียบปัดสเตระเพียบปัดอภิวัตสัตย์เกิดปัด
ดำใบต่างอ้อคเนียอายรวมรู้เจียมมวยประชิดเจ็ดขมายในขนงปีพบโลกแตงมูลจมเรียบเรียบบองพอนจนรวมเจ็ดได้นับวัชุปะเดวัตกาชุกแตงขนงสลกแตงกลายสลกโสมอกุล